아와탐사카 수트라 잉글리시 렉처 이제 두 번째가 되겠습니다. 루이 고메즈 notes that there is an underlying order to the collection. The discourse in the sutra version with 39 chapters or books are delivered to 8 different audience assemblies in 7 locations such as Bodh Gaya and the Dujita Heaven. Each assembly includes various locales, doctrinal topics and characters. The main assemblies which the collection is traditionally divided into are 루이 고메즈는 이제 그 화엄경 컬렉션에 이제 기본 순서가 있다고 말하죠. 39장 책으로 된 경전의 설법은 이제 보드가야, 보드가야와 뚜짓다 천국, 뚜짓다 해븐이라는 건 도설천을 얘기하는 거죠. 같은 7개 장소에 있는 8개의 다른 청중 또는 모임에 이제에서 전달이 됩니다. 이 말은 7처 이제 8회란 얘기지. 7처 8회. 7 장소와 8번 그 모임. 그 각 어셈블리에는 어셈블리라는 게 이제 모임 법회를 얘기하는 거. 다양한 로케, 교리적 주제 및 인물이 이제 포함됩니다. 컬렉션이 전통적으로 나누어지는 주요 어셈블리는 다음과 같습니다. At the Bodhimanda, Bodhimanda. 그 1장에서 5장까지지. In this assembly at the Bodhimanda, the seat of awakening under the Bodhi tree, the Bodhisattva Samantabhadra and the Buddha discuss the nature of reality and how Vairochana Buddha is omnipresent throughout the Dhammadutta. 그러니까 그 보디만다에서 그 정멸도량이라고 그래요. 정멸도량 또는 보리도량. 보리란 게 뭡니까? 보리. 보리랑은 원래 보디를 얘기하는 보디. 보디 깨달음이죠. 각이죠. 각. 정멸이란 게 정멸. 깨달아 버리면 이제 정멸이 되는 게 정멸. 거기 도량에서 이제 이루어진 것이고, 보디만다 보리수 아래 깨달음 자리, 금강보좌라고 그러죠. 이 몸에서 보디사뜨바 사만다 바지라와 보현보살과 부처님은 부다는 현실의 본질, 또 바지라차나 부다가 담마, 법계, 전체 어떻게 편지하는지에 대해서 이제 논의를 디스커스 하는 거죠. 1장에서 5장까지가. 그 다음에 두 번째는 이제 The Hall of Universal Light. 이것을 보광명전이라고 그래요. 보광명전. The Bodhisattva Manjusri asked the Buddha about the various ways that the four noble truths, which are the basis of all Bodhisattva practice, The Bodhisattva Bhadra Mukha also teaches the Bodhisattva path. 우주 빛이 전달. 이게 보광명전이지, 보광명전. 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 아까는 이제 사만다 바지라 보현보살이 나오고, 이번에는 만주스리, 문수보살은 모든 보살 수행의 기초가 되는 사성제를 가르치는 다양한 방법에 대해서 부처님께 이제 여쭙는 거예요. 또 보살, 바드라 무카는 또한 보살의 길을 이제 가르치는. 그 다음에 인드라스 팔레스, the Buddha teaches in Trayastrimsa heaven. At the Palace of Indra. Dharma Mati teaches on how the Bodhisattva path progresses in 10 abodes, Viharas. 그 이제 인드라의 궁정. 이거는 도리천궁을 얘기하는 거. 13에서 18장. 부처님의 인드라 궁전의 도리천에서 이제 가르치고 있습니다. 담마 마티는 보살의 도가 열고 또는 비하라에서 어떻게 진행되는지에 대해서 이제 가르치는 거고, 또 야마 팔레스,
The Buddha teaches on how the world is a mental creation and provides the famous mind of the world being like a painting and the mind being the painter. The Bodhisattva Gunavana teaches the 10 practice of Bodhisattvas and the 10 inexhaustible treasures. 야마천, 야마궁전, 야마천궁을 이제 19에서 22장이 부다는 세상이 어떻게 그 정신적 창조물인지 가르치고 세상은 그림과 같고 마음은 화가라는 유명한 비유를 이제 제공을 하죠. 그리고 구나바라 보살은 보살의 열 가지 수행과 열 가지 무진정한 보물을 또 이제 가르치는 겁니다. 그리고 투짓다 헤븐, 와즈라바야 teaches the ways that bodhisattvas dedicate and transfer their merit. 도솔천궁. 바즈라바자는 보살이 공덕을 바치고 전하는 방법을 가르칩니다. 그리고 바라니미따와 사마틴 헤븐. This is the 10 stage sutra, 다사 부미카 sutra, which focuses on the 10 bhumis, levels or stages of the bodhisattva path. 이거는 이제, 그, 타와 자제천공을 이제 얘기하는 거고, 이것이 십지경으로 보살도의 그 중점, 이제, 계급, 단계에 중점을 둡니다. 또 Hall of Universal Light Part 2 27에서 30만 The Buddha returns to the Hall of Universal Light and Samanda Vajra teaches the 10 Samadhis Supernormal Powers and 10 Types of the Patience Kshanti Various other teachings On the Bodhisattva paths are given, which recapitulate the themes covered in the previous books. The immeasurability of Buddhahood is discussed, and Samantabhadra is said to embody all the activities of the omnipresent Buddhahood. 그러니까 이제 보광명전. 부처님은 이제 우주의 빛의 전당으로 돌아가고 사만타바드라는 보현보살은 열 가지 삼매, 즉 초자연적인 힘, 또 열 가지 그 인내, 크샨티를 이제 가르칩니다. 또 보살의 길에 대한 다양한 다른 가르침이 주어지며 이는 이전 책에서 다른 주제를 이제 요약을 하죠. 부처의 측량할 수 없음이 논의되고 사만타부는 편지하는 부처의 모든 이제 활동을 구현한다고 이제. 그 다음에 이제 마지막으로 제따와나 파빌리언 급고동원이라고 했고 This is the Gandhavya Sutra which contains the story of the Bodhisattva Sudana's spiritual career study under numerous teachers and his inconceivable liberation 제따와나 파빌리언 급고동원 이것은 보살 수다나 선제 동자지요. 영적 경력과 수많은 스승 밑에서 공부하고 거의 상상할 수 없는 해탈에 대한 이야기를 담고 있는 간다비와 수트라입니다. 이 간다비와는 이제 입법계품을 얘기, 입법계품. 그리고 이제 이게 그 individual sutras at least two parts of the Ahamsata collection also circulated as the individual sutras, the 10 stage sutra and the flower array sutra. These two sutras have also survived individually in the original Sanskrit, while the rest of the Ahamsata only survives in translation. 그러니까 이제 원래 사음경 그 걸린 두 부분인 10 스테이지 숫더라 십지경과 이제 화음 그 경이
개별 경전으로 이제 유통이 되었다는 얘기입니다. 처음에는 이 두 경전은 원래 산스크리트어로도 개별적으로 남아 있습니다. 그리고 이제 나머지 아바탐사카는 번역본으로만 이제 한문 번역본으로 남아 있다는 이런 얘기고, 10 스테이지 수트라스. The sutra is also well known for its detailed description of the course of the Bodhisattva's practice through 10 stages, where the 10 stage sutra or Dasabhumika sutra is the name given to this chapter of the Avatamsaka sutra. This sutra gives details on the 10 stages of the development and Bodhisattva must undergo to attain supreme enlightenment. The 10 stages are also depicted in the Lankavatara Sutra and the Surangama Sutra. The sutra also touches on the subject of the development of the aspiration for enlightenment, Bodhicitta, to obtain supreme Buddhahood. 십지경에 대해서 지금 얘기를 하고 있는데, 이 경은 또한 십지경의 명칭인, 그 십지경에서 보살이 수행하는 과정을 10단계로 자세하게 이제 설명한 것으로도 잘 알려져 있습니다. 아바탐사카 수트라의 이 장에 이제 이 경은 보살이 최고의 깨달음을 얻기 위하여 거쳐야 하는 10단계, 10 스테이지, 붐이라고 그러죠. 대해 자세히 설명을 합니다. 10가지 단계는 랑카와타 수트라. 랑카와타 수트라는 능가경을 얘기하는 거고, 또 수랑가마 수트라는 능엄경을 얘기합니다. 능엄경. 거기에도 묘사되어 있습니다. 경전은 또한 최고의 부처를 달성하기 위한 깨달음에 대한 열망의 발전에 관한 주제를 다루고 있습니다. 보디찌따. 보디찌따라는 건 이제 보리심을 얘기하는 거죠. 보리심. 더 플라워 어레이 수트라. The last chapter of the Ahamsaptaka Sutra is a separate and important text known as the Gandhavya Sutra. Fly away the bucket. Enter the Dhamma Rim. Consider the climax of the large text. This section details the pilgrimage of the layman Sudana to various lands, worldly and supramundane, at the behest of the Bodhisattva Manjushri to find the spiritual friend who will instruct him in the ways of Bodhisattva. According to Luis Gomez, this sutra can also be regarded as emblematic of the whole collection, despite the former being end of the Avatamsaka. The Gandhavya and the 10 stages are generally believed to be the oldest written chapters of the sutra. 그리고 이제 꽃꽂이경이, 꽃꽂이경. 예, 아바탐사카의 마지막 장은 간다비와 수트라. 뭐, 뜻을 얘기한다면 꽃꽂이 또는 꽃다발. 그런데 이거는 이제 입법계품이라고 그러지, 입법계품. 법계에 들어가기로 알려진 별도의 중요한 텍스트로 이제 순환했다는 얘기. 더 큰 텍스트의 절정으로 간주되는 이 섹션, 만주수리 보살의 명령에 따라 평신도 수다나, 선제동자죠, 보살의 길을 가르쳐줄 영적 친구를 찾기 위해 다양한 땅, 세속적 및 초세속적을 순례하는 것을 자세히 설명합니다. 루이즈 고메지에 따르면 이 경우 또한 다음과 같을 수 있습니다. 전체 컬렉션은 상징으로 간주됩니다. 전자가 아바탐사카의 끝에 있음에도 불구하고 간다뷰와 10 스테이지스는 일반적으로 경에서 가장 오래된 기록된 장으로 이제 생각이 된다. 그리고 이제 이거는 뭐 영어로 이제 번역이 된 것을 쭉 지금 이제 자료를 제공하고 있습니다. 그리고 화엄경이라는 거는 뭐
원래는 이제 산스크리트 본이 있었고 그 다음에 이제 중국 한문으로 이제 번역이 됐고 나중에 또 티베트에서 이제 번역이 됐고 그 다음에 이제 그 십지경과 입박계품은 산스크리트 본이 있습니다만은 하음경 전체 그 버전은 이제 한문 본하고 티베트 본밖에 없지요. 거기서 이제 영어로 또 번역을 했다, 영역을 했다 이제 이런 얘기고. 그래서 대방광 불하음경이란 제목의 뜻은 대방광불과 화음에 대한 경전으로 대방광불은 크고 바르고 넓은 진리 그 자체인 완전한 깨달음 또는 그것을 성취한 존재인 그 부처를 말하고 화음은 완전한 깨달음 즉 부처를 장엄하는 영꽃 즉 완전한 깨달음 즉 부처의 지위를 증득할 수 있게 하는 원인들과 그 원인들에 의해 성취되는 각가지 공덕을 이제 뜻한다고 이제 할 수가 있겠고 그러므로 대방광불 화음경은 불지라는 과위 불지라는 과위와 그 인위에 대한 경전을 이제 뜻합니다. 그러니까 부처님께서 29세에 출가한 고타마 부다가 35세인 기원전 뭐 589년 음력 12월 8일 이거는 이제 뭐 대승불교의 어떤 그 전통에 의해서 이제 이렇게 날짜를 이제 얘기하는 건데 부다가의 보리수 나무 아래서 완전한 깨달음 성도를 하고 이제 첫 제자들에게 최초에 설법한 것이 화음경이라는 이제 설입니다. 화음경. 제일 먼저 화음경을 설했다는 거예요. 그러나 화음경은 그러나 이제 불교 학자들은 화음경은 대승불교의 경전이라서 최초에 부처님께서 최초에 설법했다고 이제 볼 수는 없다 이런 얘기고 그러니까 이제 중국에서 뭐 또는 인도에서 이제 이 화음경의 권위를 높이기 위해서 부처님께서 직접 설한 걸로 이제 이렇게 되어 있습니다만은 뭐 불교학자들은 이제 이거는 초기의 그 경전으로 이제 볼 수 없다 이런 얘기고 중국에서는 화음경에 의지하여 지론종 화음경이 이제 생겨났다고 했고 화음경은 특히 제 3조 현수대사에 의해서 현수법장이죠. 집대성대요. 현수종이라고도 불리는데 일본 불교에도 큰 영향을 주었습니다. 한국에서는 의상대사가 당나라에 유학하여 화엄정을 배워와서 신라에서 화엄정을 이제 창시하였습니다. 그리고 팔십화엄과 비슷한 티베트 역도 있으나 산스크리트의 원본으로는 보살의 수행괴이 를 서술한 제6회 십지품과 선제동자가 53인의 선지식을 구한 구도이야기인 제8의 입박계품의 두 종이 존재할 뿐입니다. 그리고 이제 육십화엄은 총 60권으로 이루어진 경전으로 동진시대의 붓다바따라가 불타바다라가 418년에 번역을 시작해서 422년에 이제 완료하였고 3만 8천 개송이 되겠고 34품이죠. 또 60화음경은 이제 구화음이라고 해요. 구화음. 옛날 화음경이다. 또 진경. 진나라 때 이제 번역했다고 해서 진경. 또는 진본이라고도 이제 하고. 80화음은 총 80권으로 이루어진 경전으로 당나라 때, 당나라 중종 때 이제 실천한다. 그러니까 695년에 번역을 시작하여 699년에 이제 완료하였고 4만 5천 개성 39품으로 되어 있다 이제 이런 얘기고 80화음을 갖다가 신화음 또는 당나라 때 했다고 해서 당경 당본이라고도 이제 합니다. 또 40화음이 있어요. 40화음은 총 40권으로 이루어진 경전으로 당나라 때 덕종 정원 11년에 남인도 오다구의 사자왕이 친히 서서 보내온 산스크리트 본을 그 이듬해인 정원 12년부터 14년까지 반야 3장이 장안의 승복사에서 이제 번역하였다.
전체 명칭은 대방 황불 화엄경 입부사의 해탈 경계 보현 행원품으로 줄여서 입부사의 해탈 경계 보현 행원품 또는 보현 행원품이라고도 하고 번역 완료 당시에 사용되던 연호를 따라서 정원경이라고도 한다. 그래서 60화음과 80화음의 이 법계품은 이제 별역이 이제 되었죠. 그래서 이제 이 화음경은 너무 방대하고 뭐 기니까 여기서 어떻게 이제 다 강의할 수가 없습니다. 그래서 대충 제가 영어로 말하자면 이제 서양 사람들에게 좀 설명을 해야 되거든요. 서양 사람들에게 물론 이 전체 화음 자체가 이제 번역이 돼 있지만 영어로. 그래서 대충 그 인트로덕션, 이제 아웃라인을 이제 이렇게 소개할 때, 설명할 때는 이렇게 이제 대충 이제 이렇게 소개를 해야 되는 겁니다. 그래서 제가 이렇게 이제 한번 좀 그 화음경을 1강, 2강으로 나눠서 이제 한번 강의를 했고, 또 이제 이 그 너무나 이제 화음경은 방대하기 때문에 법화경과 화음경은 대승불교의 쌍벽을 이루는 경전이다. 그래서 불자라면은 물론 모든 부처님의 그 말씀이 다 그 참 훌륭하고 우리가 꼭 읽어야 할 이제 경들입니다만은 특히 대승불교도라면은 법화경, 화음경 반드시 읽어야 되겠습니다. 그래서 화음경 2강 강의를 마치도록 하겠습니다. 시청해 주셔서 대단히 감사합니다.